여보, 제발 코골이 치료병원 좀 가봐. 코골이가 심했어요. 자다가 숨 막혀서 깨는 날도 많았죠. 그래서 수면 클리닉을 찾았고 수면다원 검사를 받았어요. 결과는 심한 수면무호흡증, 양압기 써야 한다고 하더라고요. 근데 설명도 부족한데 갑자기 렌탈 계약부터 하라네요. 일단 거절하고 더 조사해봤어요. 양압기가 대표적 치료인 건 맞지만 수술 치료도 있다는 걸 알게 됐어요. 근데 놀라운 건 수술 가능한 병원이 별로 없다는 거예요. 건강보험이 적용되면서 수면 클리닉이 엄청 생겼는데 대부분은 양압기만 권하고 수술은 아예 안 해요. 그래서 저는 양압기와 수술이 모두 가능한 병원으로 옮겼습니다. 새로 찾아간 병원에서 저는 수술 가능한 케이스였어요. 마취과 전문의, 수술실, 입원실까지 시설이 잘 갖춰진 병원은 다르더라고요. 코골이 수면무호흡이 의심되면 무조건 꼼꼼히 따져보세요.